అలా ఒక టీం ఉందా ఏంటి? హీస్ స్టంటర్, బైక్ స్టంటర్. హే గిచ్చి గిచ్చి కవించా నచ్చక మనసేచా, హే వచ్చే వచ్చగా వచ్చా రాచేద్దాం రచ్చా. బైక్ స్టంట్స్ అనేవి సాహసంతో కూడుకున్న పనమ్మా. నీ లైఫ్ లో థ్రిల్ ఇచ్చేవి బైక్ స్టంట్లు మాత్రమే కాదు, లైఫ్ లో ఇంకా ఎన్నో ఉన్నాయి. గట్టిగా పట్టుకో. Guys, put your hands together for Team Dubai!